ދާދި ފަހުން އިވިގެންދިޔައީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ވެމްކޯއިން ކުނިނަގާ ގަޑިއަށް ބަދަލު ގެނައި ހަބަރު. ކުރިން މެންދުރު ފަހު 2ކުން މެންދަމު 12އަށް ކުނިނަގަމުން ގޮސްފަވާއިރު، މިހާރު ކުނިނަގާ ގަޑި ވަނީ ރޭގަނޑު 10ކުން މެންދަމު 12އަށް ބަދަލުކޮށްފަ. ދުވާލަކު ދެ ފަހަރު ނުވަތަ ތިން ފަހަރު ކުނިނަގަމުން އައި ވެމްކޯއިން ދުވާލަކު އެއްފަހަރު، އަދި އެވެސް ރޭގަނޑު ކުނިނަގަން ފަށާއިރު، އެ ބަދަލުގެ ސަބަބުން ރައްޔިތުންނަށް ވާނީ ފައިދާތޯ ނުވަތަ ގެއްލުންތޯ މީ އަޅުގަނޑުގެ ހިތުގަ އުފެދިފަވާ ސުވާލުތައް. ކޮވިޑްގެ ބަލިމަޑުކަމުގެ ކުރިއަށް ބަލާލަމާ ހިނގާ. އޭރު ވެމްކޯގެ ކުނި އުކާލާ ފަރާތްތައް ކުނި އުކާލުމަށް ގޭބިސީތަކަށް އަންނަ ކަމީ ގިނަ މީހުން ދަންނަ ކަމެއް. އޭރުވެސް ބައެއް ގޭބިސީތަކުން ގަވާއިދުން ކުނި ނުނެގުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ޝަކުވާއެއް. ދެތިން ފަހަރު ގުޅައިގެން ނުވަތަ ވެމްކޯގެ ރިސެޕްޝަނަށް ގުޅައިގެން މައްސަލަ ޖެއްސުމުން މެނުވީ ކުނި އުކާލަދޭ ވަރެއް ނުވޭ. ވެމްކޯގެ ކުނި ލޮރީތަކަށް ބަލާލަމާތޯ؟ ކުނިނެގުމަށް ހާއްސަކޮށްފަވާ ބޮޑެތި ކުނިލޮރީތައް މާލޭގެ ބައެއް ހަނި މަގުތަކުގަ ދުއްވާފަ ދާއިރު، އެ މަގުތަކުގެ ބޭނުންކުރާ ފަރާތްތައް ދަތިތަކާ ކުރިމަތިލާން ޖެހުމަކީ މީ އަބަދުވެސް ވާ ކަމެއް. ކުނިލޮރީއާ ދުރުދުރުން ހިނގާފަދާ މީހުންނާ އުޅަނދުފަހަރު ދުއްވާ މީހުން މަގުމަތީގަ ޓްރެފިކްގަ މަޑުކުރާ ތަނަކީ މީ ގިނައިން ފެންނަ މަންޒަރުތައް. ކުނިލޮރީގެ ތެރޭގަ ކުނިތައް ނައްތާލާއިރު ކައިރީގަ ތިބޭ މީހުންގެ ގަޔަށް ތިކިތައް ބުރައިގެންދާ ފަހަރުވެސް މަދެއް ނޫން. ކޮވިޑްގެ އާ އާއްމު ހާލަތުގަ ވެމްކޯއިން ވަނީ އެ ކޯޕަރޭޝަންގެ ހިދުމަތަށް ބަދަލުތައް ގެނެސްފަ. އެގޮތުން ގޭބިސީތަކުގެ ބޭރުގަ ކުނިކޮތަޅު ބެހެއްޓުމަށް އެ ކޯޕަރޭޝަނުން އަންގާފަވޭ. އެކަމުގެ ސަބަބުން ހިނގާބިގާވެ އުޅޭ ބައެއް ރައްޔިތުންނަށް ދަތިތަކާ ކުރިމަތިވަމުން އަންނައިރު، ބައެއް ދުވަސްދުވަހު ވެމްކޯއިން ކުނިކޮތަޅުތައް ނުނަގާ މަންޒަރު މީ މަދުންނަމަވެސް ފެންނަ މަންޒަރުތަކެއް. ދާދި ފަހުން ވެމްކޯއިން ވަނީ އެ ކުންފުނިން ކުނިނަގާ ގަޑިއަށް ބަދަލު ގެނެސްފަ. ވެމްކޯއިން ކުނިނަގާ ގަޑި ރޭގަނޑު 10ކުން 12އަށް ބަދަލުކޮށްފަވާއިރު، އޭގެ ސަބަބުން ކުނިނެގުމަށް ފަސޭހަވެގެން ދާނެ. އަދި ވެހިކަލްތައް ތޮއްޖެހުން ކުޑަވާނެ. ނަމަވެސް ގޭބިސީތަކުގެ ގޭގެ ދޮރުގެ ބުޑުގަ ކުނިކޮތަޅު ބެހެއްޓުމުގެ ސަގާފަތް ހުއްޓާލަން ޖެހޭ. އޭގެ ބަދަލުގަ ކޮންމެ ބްލޮކެއްގެ އެންމެ ބޮޑު މަގުގަ ބޮޑު ޑަސްބިނެއް ބަހައްޓައިގެން އެ ޑަސްބިނަށް ކުނިކޮތަޅު އުކާލުމުގެ އާދައެއް އަށަގަންނުވަން ވެއްޖެ. ފަހަރެއްގަ މީ ގިނަ މީހުން ބަލައިގަންނަ ކަމަކަށް ނުވެދާނެ. ނަމަވެސް ކުޑަ ތަންކޮޅަކަށް ހިނގާލާފަ ކުނިކޮތަޅު އެ ބޮޑު ޑަސްބިނަށް އުކާލުމުން ވަކި ގެއްލުމެއް ވާނެ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އަޅުގަނޑު މިބުނާ ބޮޑު ޑަސްބިން ބެހެއްޓުމުގެ ސަބަބުން ވެމްކޯއިން ކުނި އުފުލަން ބޭނުންކުރާ ބާޖުތައް މަދުވުމުގެ އިތުރުން، ކުނި އުކާލުމުގެ އިތުރު ލުއިފަސޭހަތަކެއް ލިބިގެން ދާނެ. އެގޮތުން މަގުމައްޗަށް ކުނި އުކާލުމުގެ ބަދަލުގައި ޑަސްބިންތަކަށް ކުނި އުކާލުމުގެ ސަބަބުން މަގުމަތި ސާފުކޮށް އޮތުމުގެ އިތުރުން، ވެމްކޯއިން ބޭނުންކުރާ ކުނި އުފުލާ ބާޖުތަކުގެ އަދަދު މަދުވެ، ޓްރެފިކް މައްސަލަތަކަށް ހައްލެއް ލިބިގެން ދާނެ. ތަރައްގީވެފަވާ ބައެއް ގައުމުތަކަށް ބަލާލަމާ ހިނގާތޯ؟ ޖަޕާނާ، އެމެރިކާ އަދި އިނގިރޭސިވިލާތް ފަދަ ގައުމުތަކުގެ ސަރަހައްދުތަކުގަ ވެސް މިފަދަ ނިޒާމެއް ބޭނުންކޮށްގެން ކުނި އުކާލާއިރު، ދިވެހިރާއްޖޭގަ ވެސް މިފަދަ ނިޒާމެއް ބޭނުންކޮށްގެން ކުނި އުކާލުމުން ވާނެ ފައިދާ މާ ބޮޑުވާނެ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ މާލޭ ސަރަހައްދުތަކުގެ އެކި ބްލޮކްތަކުގަ ބޮޑެތި ޑަސްބިންތަކެއް ބެހެއްޓުން މުހިއްމު.